హాయ్ ఫ్రెండ్స్, ఐఎమ్ రిషిలోచన్. ఈరోజు లేటెస్ట్ మూవీస్ ఈ బొమ్మలో ఎలా చూడాలో తెలుసుకుందాం. పదండి వెళ్దాం. ఫస్ట్ మనం గూగుల్ సెట్టింగ్స్లోకి వెళ్ళి ఈ బొమ్మ అని టైప్ చేయాలి. ఈ బొమ్మ అని టైప్ చేశాక ఫస్ట్గా వచ్చే వెబ్సైట్ని క్లిక్ చేయండి. సమ్ టైమ్స్ అవి ఓపెన్ కాదు, మళ్ళీ బ్యాక్కి వెళ్ళి క్లిక్ చేయాలి. ఇండియాని క్లిక్ చేయండి, వేరేది క్లిక్ చేయకండి. ఓపెన్ కాకపోతే మళ్ళీ బ్యాక్కి వెళ్ళి ఇండియాని క్లిక్ చేయండి. ఇక్కడ సర్చింగ్లో నేను ఈరోజు స్పైడర్-మ్యాన్ నో వే హోమ్ మూవీని చూడాలనుకుంటున్నాను, అందుకని స్పైడర్-మ్యాన్ నో వే హోమ్ మూవీని టైప్ చేశాను. ఇక నేను ఇక్కడ స్పైడర్-మ్యాన్ నో వే హోమ్ మీకు కనిపిస్తుంది, ఇక క్లిక్ చేసా. స్పైడర్-మ్యాన్ నో వే హోమ్ ఈ బొమ్మలు చూడొచ్చు. నేను ఇలా మనం లేటెస్ట్ మూవీస్ ఎన్నో ఈ బొమ్మలో ఎన్నో చూడొచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్, అండ్ ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్, అండ్ థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ ఫ్రెండ్స్.